বিসমিল্লাহির রহমানির রহিম। Welcome to Sylhet to London. দেশ, দেশর বাইরে যে যেখান থাকি আমরার ই লাইভ দেখরা, আমরা বর্তমানে আছি সিলেট ডিস্ট্রিক্টর ঐদরপুর গ্রামো, দক্ষিণ সুরমা, কামালবাজার দক্ষিণ সুরমা উপজেলাত। আমরা এই মুহূর্তে উমর আলী চাচারে লইয়া আইছি আপনারার মাঝে। বারবার আসলে লাইভ লইয়া আইতে ভালা লাগে। এই পর্যন্ত যত অসহায় গরিবর লাইভো যাই আমরা, আমরার একটা আশা প্রত্যাশা থাকে যে আপনারা অলওয়েজ হেল্প করবা, সহযোগিতা করবা, আর যে আপনারা করিয়া আইরা। তো আমরা বিস্তারিত জানমু আমরার ই চাচার কিতা অবস্থা। আপনারা দেখতা পাররা, আমরা আসলে ই করোনা সিচুয়েশনো ভয়াবহ কুনু রুগীর অবস্থান খারাপ দেখলে আমরা লাইভো আই। আসসালামু আলাইকুম চাচা, আপনার নামটা কিতা কইবেন? আমার নাম উমর আলী। আমার আপনার বাড়ি বয়সটা কত? বয়স 55। আপনার সমস্যাটা কিতা কইবানি? আমার সমস্যা গলাত ক্যান্সার। 6 বছর ধরি রোগে ভুক্তভোগী অইরাম। চিকিৎসার অভাবে আমি খাড়া অইতাম পাররাম না। এখন অউ আদ্রাও ভর্তি থাকিয়া, 11 দিন থাকিয়া একটা কেমো দিয়া আইছি। তখন ডাক্তারে কইছিল ভর্তি থাকার লাগি, আমার আর্থিক অবস্থা নাই, গতিকে আমি বাড়িত আইয়া বই থাকছি। আপনারা দেশবাসী যদি আমারে সাহায্য করইন, তাইলে আমি বাচ্চা কাচ্চার সামনে থাকতাম আল্লাহর হুকমে। আপনারার উসিলায় আমার চিকিৎসাখান অইতো। আমি আপনারার গেছে সালাম ও আদাব দিরাম। আপনারা আমার বায়দি নজর রাখবা, বাচ্চাইনগুন লইয়া অসহায় পড়ছি। চাচারে জিকাইতাম পারমুনি যেনে অ্যাকাউন্ট নম্বর আর বিকাশ নম্বর দেওয়া অইছে, বিকাশ নম্বরটা কার? এই বিকাশ নম্বর, অ্যাকাউন্ট নম্বর, এই দুইটা আমার নিজর আছে। ইগুত টেকা দিলে আপনে সরাসরি পাইবা। জি অয়, পাইমু আপনারা, আমার অসুবিধা নাই। মাশাআল্লাহ, আজকে আসলে ই লাইভটা যে যেখান থাকি দেখরায়, আজকের আসলে সারমর্ম আপনারা বুঝতা পারছইন। ই চাচায় কইরা বিকাশ নম্বর, অ্যাকাউন্ট নম্বর তাইনর দেওয়া, আর ইগুত টেকা দিলে সরাসরি আপনারা ই অসহায় চাচারে হেল্প করতা পারবা। সো দেশ দেশর বাইরে যে যেখান থাকি আছইন, যেরা অর্থ দিয়া সহযোগিতা করার ক্ষমতা আছে, আমরা দাবি করমু আপনারার গেছে, আপনারা এলাকাবাসী যেরা আছইন, বিত্তশালী সারা ওয়ার্ল্ড থাকি যে যেখান থাকি দেখরা, যার যতটুকু সহযোগিতা করার ক্ষমতা আছে, অতটুকু দিয়া সহযোগিতা করবা। কেউ একটা কমেন্ট দিয়া কইবা যেনে আমি অলা সহযোগিতা কররাম। আমরা চাচার লগে কন্টিনিউ মাতাইমু। আর যেরা আসলে টেকা দিয়া, অর্থ দিয়া সহযোগিতা করতা পাররা না, তারা আমরারে সহযোগিতা করতা পারবা। ই ভিডিওটা যদি আপনারা শেয়ার দেইন, আপনার শেয়ারর খাতিরে একজন না একজনে যদি 10,000 মাইনষে দেখইন, 1000 করি দিলে 1 লক্ষ টেকা অইযায়। তো চাচা, আপনার কত টেকা লাগে আনুমানিক? ডাক্তার সাবে কিছু কইছইন নি? ডাক্তার সাবে কইছইন, তুমারে মনে অয় ই যে রোগ দুইবার অপারেশন করিয়া তুমার কমছে না, অখন ইগুর উপরে কুনু গ্যারান্টি দেওয়া যার না। এরপরেও কইরাম কমি বেশি 4 থাকি 5 লাখ টেকা লাগবো। আপাতত কত টেকা অইলে মানে একটা স্বাভাবিক অবস্থানো যাইতে পারবো? আপাতত মনে করউক্কা আমি 2-2.5 লাখ টেকা অইলে অবস্থান করা যাইবো। একটা কিমো দিতে কত টেকা খরচ যায় চাচা? একটা কেমো সর্বোচ্চ আপনার ঔষধপত্র লাগাইয়া আপনার 44,000 টেকা যায়। খালি কেমোর দাম অইলো 24,000 টেকা, আর অউ যে ভর্তি বার্তি এই সেই লাগাইয়া আরো গেছে 20,000 টেকা। কতটা কিমো টোটাল দেওয়া লাগে? বর্তমানে দিছে তারা ছয়টা লেখিয়া দিছে, কইছে পরবর্তীতে যদি আল্লায় মাফ করে তে তো করিল, আর করে না তে পরর চিন্তা পরে করমু। মাশাআল্লাহ। সো চাচায় 6 বছর ধরি সারভাইভ কররা, চাচা বাঁচতা চাইরা আমরা সকলর মাঝে। সো এখন টেকার অভাবে উসমানী মেডিকেল চাচারে রাখছে না, কজ তাইনর টেকা দিয়া যে কিমো দিবার কথা, একটা কিমো দিয়া আইছইন। সো আপনারার সহযোগিতায় কুনু বিত্তশাল ভাই বইন যদি থাকিয়া থাকইন, ই চাচার আমরা জানি, মাশাআল্লাহ, নারায়ে তাকবীর। জোরসে কইবা, নারায়ে তাকবীর। আল্লাহ, ই আলাউদ্দিন ভাইর দানরে কবুল করউক্কা। ই ভাইয়ে সাহস করিয়া 500 টেকা দিছইন। আরো যে ভাইয়াইন্তে আমরার লাইভ দেখরা, যে বইনাইন্তে লাইভ দেখরা, তারার মনর ভিতরে সাহস জুগাইয়া দেউক্কা। ই করোনা সিচুয়েশনো আমরা জানি, টেকা পয়সার অভাব সবখানো, মানষর কাম নাই, কাজ নাই। এর বাদেও আপনারার একদিনও খরচর টেকা থাকিয়া বাঁচাইয়া, কেএফসি, পিএফসির পয়সা থাকি বাঁচাইয়া, আপনারা চাইলে দেশ দেশর বাইরে যে যেখান থাকি দেখরা সহযোগিতা করতা পারইন। অল্প অল্প সহযোগিতা করার বাদে কিন্তু বেশ বেশ টেকা উঠি যায়। আর আমি আসলে ঐদরপুর কামালবাজার দক্ষিণ সুরমা এলাকার যে প্রবাসী ভাই বইনাইন আছইন, তারারে অনেক অনেক ধন্যবাদ দেই। লাস্ট 1.5 বছর আগে আমরা একটা লাইভ করছি, 3 লক্ষ টেকার প্রয়োজন, এক একজনে 2 লাখ 50 হাজার, 1 লাখ করি করি দিছইন, মাশাআল্লাহ। সো অউ বিশ্বাস, অউ আশা লইয়া আবারও আপনারার দক্ষিণ সুরমাত আইছি, যেনে আমরা উপস্থাপনা করতাম। আমার সাইদ ভাইয়ে ব্যবসা বাণিজ্য ফালাইয়া আইছইন, আল্লায় ই দানরে ভাইর কবুল করউক্কা। আমিও বিভিন্ন ব্যস্ততার মাঝে আইছি, যেহেতু তুমছি দক্ষিণ সুরমার মাঝে একজন অসহায় গরিব আছইন, মনর মাঝে আশা জাগছে, বিশ্বাস জাগছে যে ই এলাকাত লাইভ করলে আপনারা অলওয়েজ সহযোগিতা করইন। মাশাআল্লাহ। নেক্সট আসলে কমেন্ট করিয়া কইবা নি, কে কিলা দিবা, ইনশাআল্লাহ। আমরা চাচার গেছ থাকি জানতাম চাইমু যেনে আপনার বাচ্চা কাচ্চা কয়জন, একটু তা কইবা নি? আমার বাচ্চা কাচ্চা অইলো গি পাঁচজন, আপনার তিন ছেলে, দুই মেয়ে, ইতা ছোট ছোট, ইতা কুনু রোজগারি নাই। এগু বাচ্চা আল্লায় উছিলা করের, 20 বছরর বাচ্চা। অখন তারে আমি বেমার থাকা অবস্থায় অনে ঘর চলের না করি ভাড়া এখান সিএনজি আনিয়া দিছি, অনে ভাড়াও দিত, আমারেও চালাইতো। অউ অবস্থার উপরে আল্লায় চালার। আপনারার ফ্যামিলির জনসংখ্যা সাতজন? জি অয়। আগে আপনে কিতা করতা? মানে বেমার, আগে, বেমারর আগে আমি রাজমিস্ত্রি কাম করতাম। অউ অতটুক, আর বেমার পড়া ই সময় মানষর গেছে আল্লার বাস্তে চাইছইন নি? জি না, ই সময় চাওয়া লাগছে না। আল্লার হুকমে আল্লায় আপনারার দোয়ায়, ময় মুরব্বির দোয়ায় চালাইছইন আমারে। মাশাআল্লাহ, আমি আসলে সব সময় ইজ্জত করি অউ মানুষ অকলরে, যেরার আল্লায় আত পাও দিছইন, স্বাবলম্বী, যেরা নিজে নিজে রোজগার করিয়া চলইন খাইন। সো আমার ই চাচা, উমর আলী চাচা নিজে নিজে তাইনর পরিশ্রম করিয়া ফ্যামিলির, সাত ফ্যামিলির সংসার চালাইয়া গেছইন। এখন তাইন এই অবস্থায় কাম করার মতো নায়। আপনারা দেখরা, আমি আমার সাইদ ভাইরে কইমু জুম কইরা দেখাইবার লাগিয়া, যেনে ক্যান্সার যে এক জাগাত অইছে, ই জাগাটা ফুটি গেছে। সো ই মানুষরে আমরা আসলে সহযোগিতা করার দরকার, যেরার আল্লায় অবস্থা দিছইন, এরার হক। আর বিশেষ করি অত্র এলাকার যে ভাই অকল, বইনাইন অকল, যে যেখান থাকি দেখরা, আপনারার গেছে আকুল আবেদন কররাম, ই চাচারে আপনারার যার যির অবস্থান থাকিয়া সহযোগিতা করউক্কা। আসলে আমি আবারও কইরাম, বারবার আপনারার এলাকাত আই, এই সেকেন্ড টাইম আইছি, সব সময় আপনারা সহযোগিতা করিলাইন। ইলাও একত ভাই আছইন, চাচা আছইন, বইন আছইন, যে ই রুগীর যত টেকা যায়, আমরা একলা দিলাইমু। ইলা যদি কুনু মহান, সুমহান ব্যক্তি থাকিয়া থাকইন, তে আমরারে কমেন্ট করবা। আর নেক্সট কমেন্ট কে কিলা সহযোগিতা করবা, আমরারে কইবা নি। আমরা আসলে একজন মুরব্বিরে মাতাইমু, এলাকার গণ্যমান্য ব্যক্তি, তানর সম্পর্কে জানমু। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। আপনে একটুকটা কইবা নি, ই রুগী সম্পর্কে আপনে জানইন নি? ই রুগী কিতা আপনারার ওয়ার্ডর নি বা আপনার ইউনিয়নর নি? ধন্যবাদ, সিলেট টু লন্ডন চ্যানেলকে ধন্যবাদ আপনাদেরকে কষ্ট করে আসার জন্য। আমি কামালবাজার, আমার নাম শফিক, কামালবাজার ইউনিয়নের চেয়ারম্যান পদপ্রার্থী। উনি আমার এলাকার হৈদরপুর গ্রামের উমর আলী, ওনার নাম। স্থায়ী বাসিন্দা তাই? স্থায়ী বাসিন্দা, তো আমরা সবেও জানি। তো ঘটনা অইলো, উনি খুবই ভালো মানুষ। এক সময় উনার ফ্যামিলি কাজ কাম করিয়া চালাইছইন, কেউর গেছে কুনু সাহায্য সহায়তা দরকার মনে করছইন না। তো আজকে 6 বছর ধরি, প্রায় উনার 6 বছর ধরি ক্যান্সার রোগ ধরা পড়ছে। তো যে কুনুভাবেউ মোটামুটি ইয়ে করছইন, করে দি কিছুটা চিকিৎসা করছইন তানর মান। এখন গিয়া বর্তমানে যেটা উনার গেছ থাকি বক্তব্য হুনছইন, এখন তো উনার অবস্থা বেশি খারাপ, খারাপ। পাশাপাশি তো এই চিকিৎসা বাবদে অনেক টেকা পয়সার দরকার। তখন তাইন কিছু করার নাই। কিছুদিন আগেও, আজকে থাকি সপ্তাহ 10 দিন আগেও মেডিকেল ভর্তি আছলা, 40-45 হাজার টেকা খরচ অইয়া কেমো একটা না দুইটা দিয়া আইছইন। আওয়ার পরে অসহায় মানুষ, কিছু করার নাই, অউ আপনারার সহযোগিতা নেওয়া। তো আমি দেশ বিদেশর ভাই বইন যে বা যারা লাইভ দেখরা বা দেখবা, সবাইরে আহ্বান করমু, যেহেতু আমরা সবে যদি সহযোগিতা করি, প্রবাসে যারা আছইন আপনারা যদি সহযোগিতা করইন, ইলা বিভিন্ন সময় করছইন, আপনারা বিভিন্ন চ্যানেলর মাধ্যমে আমরা দেখছি বিভিন্ন বড় বড় রোগী অকল আল্লাহর হুকুম ভালা অইছইন, টেকা পয়সা প্রবাসী অকলে আমরারে দিছইন, বিভিন্ন এলাকার রোগী অকলরে। ইরা আমি আমার এলাকার পক্ষ থাকি প্লাস প্রবাসী অকলরে আমার দেশর পক্ষ থাকি ধন্যবাদ দেই। প্রবাসী অকল আছে বিধায় আমরা আশা করতে পারি, এটা বিপদে আপদে যে আমরার লাগি প্রবাসী অকল ঝাঁপিয়া আইয়া পড়ইন। আমরা দেখছি বিভিন্ন দুর্যোগপূর্ণ সময় বিপদে আপদে আর কি। Thank you চাচা আপনারে। আমি আসলে ডাইরেক্ট এখন চাচারে আবার মাতাইমু। আসলে এক ভাইয়ে সাহস কইরা 500 টেকা দিয়া স্টার্ট করছইন, মাশাআল্লাহ। আল্লাহ, শাহরিয়ার নাজিম ভাইয়ে 300 টেকা দিবা, মাশাআল্লাহ। নারায়ে তাকবীর। আল্লাহ ই ভাইর দানরে কবুল করউক্কা, ভাইর রুজির বরকত বাড়াইয়া দেউক্কা, ভাইর মনর আশারে আল্লায় পূরণ করউক্কা। কে কুন আশা লইয়া বইছি হয়তো আমরা কমেন্টর মাঝে জানতাম পাররাম না, কইতাম পাররাম না। যে উদ্দেশ্য করিয়া দিছইন, আল্লায় ভাইর ই উদ্দেশ্যরে পূরণ করউক্কা। আর আমি খাস করি কইমু, আমরার একটা নম্বর আছে, কেউ যদি সরাসরি চাচার লগে লাইভর মধ্যে মাততা চাইন, কল দিতে পারবা। আর যে ভাই অকলে, আমরার বিকাশ নম্বর ডিসক্রিপশনো দেওয়া আছে। আপনে খেয়াল করলে পাইবা। সো যে ভাইয়াইন্তে বইনাইন অকলে সহযোগিতা কররা আর যেরা আসলে চিন্তা কররা লাইভ দেখিয়া কিতা করতাম, আল্লায় তারার সাহস জুগাইয়া দেউকা, আল্লায় তারার মনর আশা পূরণ করিয়া দেউকা। আমি চাচার গেছ থাকি জানতাম চাইমু, একটা কথা আসলে না জানলেও না অর। চাচা, আপনে কিতা মনে করইন, আপনে যদি বাঁচতা চাইন তো টেকার দরকার, আপনে ই দুনিয়া থাকি তো ছাড়িয়া গেলে আপনার ফ্যামিলির অবস্থা কিতা অইবো, ইটা চিন্তা করছইন নি? জি, আমি তাহার সত্ত্বে যখন ইলা দুর্গতি ঘটের, তাইলে আমি যদি বিয়নে আমার বাচ্চাইন্তর দুর্গতি ঘটবো, গতিকে আপনারার গেছে আমি চিকিৎসার ক্ষেত্রে গিয়া আমি অভাবর কারণে আপনারার গেছে করজোড়ে জুড়াত করিয়া আপনারারে কইরাম। আমি গুনাগারর বাদে আপনারা দয়া করবা, করে আমারে যা পারইন, যে যত পারইন সাহায্য করবা। আপনারারে আল্লাহ দুনিয়া আখেরাতে কামিয়াব করো। অত কই আমি রাখি দিলাম, আমি মাততাম পারাম না। আপনার চাচা জ্বালা যন্ত্রণা করে নি যেনে ইকানো? জি, জ্বালা যন্ত্রণা করে, অসহ্য করে। ও তো কেমো দিয়া আইছি থাকি, অখন ঘুম নাই, খানি তো আর এমনেও নাই, ঘুম নিদ্রাও নাই। অখন খাই গতকালকে আরবার গিয়া ডাক্তার দেখাই আইছি। আমি আমার আসলে মায়ার ভাই সাইদ ভাইরে টেক ওভার করমু, তাইন আপনারার মাঝে উপস্থাপনা করবা। আর আসলে আমার নিজরও শরীর জানদ ইয়ার চাচার কথা হুনিয়া, তাইন বাঁচতা চাইন, তাইনর ফুরুতার মাঝে, তাইনর ফ্যামিলির মাঝে বাঁচিয়া থাকতা চাইন। তাইন দুনিয়াত থাকতে ই অবস্থা, তাইন দুনিয়াত থাকি গেলেগি আরো কত করুণ অবস্থা অইবো। সো আপনারার আল্লায় বিত্তশালী মানুষর যারার ক্ষমতা দিছইন, আপনারার ক্ষমতা অনুযায়ী সহযোগিতা করউকা। আপনারার গেছে আকুল আবেদন যে বিশেষ করি অত্র এলাকার যেরা দেখরা ভিডিও, আমরা বারবার লাইভ লইয়া আই, কারণ আপনারার মতো আমরা সিলেট টু লন্ডন পরিবারর যে সম্মানিত ভিউয়ার্স অকল, যারা বারবার সহযোগিতা করইন, সহযোগিতা করইন বলতে আমরা করইন কারণে আমরা আশ্বাস পাই, আমরার বিশ্বাস জাগে যে আবারও কুনু গরিবরে হেল্প করি। সো আমি আশা করমু আপনারা ই চাচার 2 লক্ষ টেকার মতো প্রয়োজন অইলে হয়তো চাচা স্বাভাবিক অইতা পারবা। চাচায় 6 বছর ধরি সারভাইভ করিয়া আইরা। সো আপনারার একটু সহযোগিতার কারণে হয়তো ই চাচায়, চাচার জিন্দেগি নায়, একটা ফ্যামিলির কর্তা হিসাবে একটা ফ্যামিলিরে আপনারা বাঁচাইবা। সো আমি আমার মাইক্রোফোন সাইদ ভাইরে টেক ওভার কররাম। আসসালামু আলাইকুম। ধন্যবাদ আমরার সিনিয়র অ্যাডমিন সুমন ভাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভিউয়ার্স, আমরা একজন রুগীরে আপনারা দেখতা পাররা, ক্যান্সার রুগী আপনারা দেখতা পাররা। তো আমরা আছি এখন ঐদরপুর কামাল বাজার, দক্ষিণ সুরমা সিলেট, আমরা আছি ঐদরপুর গ্রামো। তো আপনারা যারা প্রবাসো আছইন, দেশ এবং বিদেশো আছইন, তারার লাগি আমরা এই যে সিলেট টু লন্ডন চ্যানেলর মাধ্যমে আমরা একজন অসহায় রুগীরে তুলিয়া ধরার চেষ্টা কররাম। তো দেখতা পাররা তাইনর গলাত ক্যান্সার ফুটি গেছে। তো একটুক জুম করি দেখাইবা আমরার সুমন ভাই, প্লিজ। দেখতা পাররা ক্যান্সার ফুটি গেছে তাইনর। তো আপনে দেখতা পাররা, তো দেশ বিদেশো যেরা প্রবাসো আছইন, তো আপনারা দয়া করিয়া ই যে চাচা আছইন, চাচা অসহায় চাচা, তো তাইনর ফ্যামিলিত প্রায় আট থনে নয় জন ফ্যামিলিত অইলো গিয়া তাইনর ছেলে সন্তান, তাইনর আর একজন মাত্র ছেলে, তাইনর রোজগার, রোজগার বলতে সিএনজি চালাইন, আমরা তথ্য লইয়া দেখছি। মাত্র 20 বছর বয়স তাইন, বড় ছেলে মনে হয়, তো সিএনজি চালাইন। তো প্রায় ফ্যামিলিত প্রায় আট নয় জন মানে সদস্য ফ্যামিলিত। তো একজনর উপরে ই নির্ভর করিয়া চিকিৎসার ভার এবং আপনার যে রোগ আছে, রোগর ভার এবং ফ্যামিলি চালানি আসলে খুবই অসম্ভব অইয়া পড়ে। তো আপনারা দেখতা পাররা তাইনর গলাত ক্যান্সার আসলে ফুটি গেছে। তো আমরা একটু দেখানির চেষ্টা কররাম, ও দেউক। তো চাচারে একটু মাতানির চেষ্টা করমু। চাচা, আপনার ই রোগ কতদিন ধরিয়া? নয়া যেরা ভিউয়ার্স আছে, তারার উদ্দেশ্যে একটু কউক্কা, কতদিন ধরিয়া ই রোগটা? প্রায় কম বেশি 6 বছর ধরি এই রোগে ভুক্তভোগী আমি। 6 বছর অই গেছে নি? জি, অয়। আচ্ছা, তো আপনে ডাক্তারো গেছলা নি এর ভিতরে? ডাক্তারো দুইবার গিয়া অপারেশন করাইয়া কমছে না, না কমায়, অনে আরবার অইছে, ও আই গিয়া এরবার গেছি, অনে আর অপারেশন না করিয়া অদ্দ গেছলা কোন দিন? কতদিন আগে আনুমানিক? আনুমানিক 15 দিন আগে গেছলাম। 15 দিন আগে। তে আপনে তো হসপিটাল থাকার কথা, তে আপনে বাইরে আইলা কেনে? টেকা পয়সার সমস্যার কারণে কেমো একটা দিয়া, 11 দিন রইয়া কেমো একটা দিয়া বাড়িত আইছি। মানে টেকা পয়সা নাই, কিতা করমু, আমি গরিব মানুষ। জি, জি। এর লাগি আপনারার দেশবাসীর সাহায্য লওয়ার কারণে আমি আইছি। আর আগেও আমি আমার গাঁও দেশর ভাই ভাতিজা এরার গেছ থাকি সাহায্য তুলিয়া আমি দুইবার অপারেশন করাইছি। অনে কেউর গেছে পাইরাম না বলিয়া আমি অসহায় অইয়া আমি আপনারার দরবারো হাজির অইছি। আমি গুনাগাররে আপনারা যদি দয়া করইন তে করতা, এছাড়া আমার আর কিচ্ছু কওয়ার নাই। যে দেশ বিদেশো যেরা প্রবাসো আছইন, আপনারা নিশ্চয়ই রুগীর গেছ থনে শুনছইন। তো আপনারা আপনারা যার যের ওসিয়ত অনুযায়ী বিকাশ নাম্বার আছে, আর ই বিকাশ নাম্বারটা আমরা সিলেট টু লন্ডনর কুনু অ্যাডমিনর নাম্বার নায়, ই বিকাশ নাম্বার ডাইরেক্ট রুগীর। ই বিকাশ নাম্বার আছে আপনার নি? ই বিকাশ নাম্বারও আমার, অ্যাকাউন্ট নাম্বারও আমার। অ্যাকাউন্ট নাম্বারও আপনার। জি, মানে কেউ যদি টেকা দিতা চাইন, আপনার গেছে যাইবো। জি, অয়। জি, আর কুনু বায় যাইতো না, আমার সম্মানিত ভিউয়ার্স, আপনারা জানতা পারছইন যে রুগীর মুখ তনে আমি আসলে তাইনরে জিকাইছি যে বিকাশ নাম্বার তাইনর আছে আমরা ডিসক্রিপশন বক্সো এবং অ্যাকাউন্ট নাম্বারও আছে, আপনারা ডিসক্রিপশন। আমি তাইনর পাশে থাকবো। জি, ইনশাআল্লাহ, মদিনা ভাই, ধন্যবাদ। আলহামদুলিল্লাহ, মাশাআল্লাহ, মদিনা ভাই, আপনে সর্বোচ্চ সহযোগিতা করবা আমরার ই চাচারে, খুব অসহায় চাচা। তাইন মানে কান্দিয়া কুটিয়া আসলে তাইন হসপিটাল গেছলা, টেকার অভাবে চিকিৎসা করাইতা পারছইন না, টেকার অভাবে তাইন আইছইন বাড়িত। বাড়িত আইয়া আমরার লগে যোগাযোগ করছইন, আমরা আপনারার গেছে ই তুলিয়া ধরার চেষ্টা কররাম আমরা সর্বোচ্চ। তো আপনে কেমো কয়টা অইছে ডাক্তরে দেওয়ার লাগি? ডাক্তরে বর্তমানে ছয়টা, 15 দিন আছলাম ই আদ্রা। প্রায় ফোন। আপনার ফোনো ফোন দিরা, আপনার লগে মাততে অইলে কইলে ও জি। সম্মানিত ভিউয়ার্স, আপনারা যদি কিছু মাততা চাইন, তে অবশ্যই রুগীর যে ফোন নম্বর আছে, ফোনে আপনারা যোগাযোগ করতা পারবা, সরাসরি রুগীর লগে মাততা পারবা, মাতিয়া বিস্তারিত বুঝতা পারবা। এবং যদি কুনু সহযোগিতার আপনারা হাত বাড়াইন, তে অবশ্যই রুগীর নাম্বার আছে, রুগীর আমার সামনে আছে, ও দেউক্কা রুগীর ফোন আছে, আপনারা দেখতা পাররা, ফোন দিয়া বিস্তারিত জানতা পারবা। এবং ডিসক্রিপশন বক্সো নাম্বার আছে রুগীর এবং অ্যাকাউন্ট নাম্বার আছে, আপনারা ইচ্ছা করলে দিতা পারবা। আর কে কত দিতা পারবা, একটু 10 টেকা অইলেও আপনে ই রুগীর সহযোগিতা করতা পারবা। বিকাশর নাম্বারে 10 টেকাও ছাড়া যায়, সর্বনিম্ন 10 টেকা তনে আপনারা যত ইচ্ছা ছাড়তা পারবা। তো অবশ্যই কমেন্টর মাধ্যমে আমরারে জানাইবা, ইলা কুনু মায়ার ভাই নাই নি যে ই চাচারে সহযোগিতা করতা। কমেন্টর মাধ্যমে অবশ্যই জানাইতা পারবা যে কে কত দিতা পারবা চাচারে, সহযোগিতা করতা পারবা। আর ই করোনা ভাইরাস মহামারীর মাঝে আপনারা দেশ বিদেশর যারা মানে অসহায়, যারা আছইন, অসহায়ত্ব, যারা কাম কাজ করতা পাররা না, অনেক আছইন, তো চাচায় আশা করি দোয়া করবা। তো একটু প্রবাসী যারা আছইন, তারার উদ্দেশ্যে একটু কউক্কা চাইন যে তারা আসলে কাম কাজ করতা পাররা না, করোনা ভাইরাস চলে। দোয়া করউক্কা তারার লাগি। ইনশাআল্লাহ, আমি গুনাগারে দোয়া করমু আপনারারে, আল্লায় সহি সালামতে রাখতো, কাম কাজ করাইতো, রুজি রোজগার আল্লায় বেশি বেশি দিতো আপনারারে, আমি দোয়া করমু আমি গুনাগারে। আল্লায় আপনারারে কামিয়াবি করবো। আর আপনারা আমি গুনাগাররে যতটুক পারইন, আমি গুনাগাররে সাহায্য করবা, আর আমিও আপনারার লাগি যতটুক পারি, আমি অতটুক আপনারার লাগি দোয়া করমু। আল্লায় আপনারারে বালা রাখতো, কাম কাজ করাইতো। জি, ধন্যবাদ চাচা। আর আপনার মানে এই চিকিৎসার লাগি সর্বোচ্চ কত টেকা লাগবো, ডাক্তারে কিছু কইছইন নি? একটু জানাউক্কা চাইন ভিউয়ার্সর উদ্দেশ্যে। ডাক্তারে কইছইন যে কমি বেশি তোমার যে রোগ 4-5 লাখ টেকা লাগবো। আর বর্তমানে তোমার যে চিকিৎসা আমরা যেখান কররাম, ইখানর উপরে 2-2.5 লাখ টেকা লাগবো। প্রায় 2-2.5 লাখ টেকা লাগে বর্তমানে। জি। আর ফুল চিকিৎসার লাগি প্রায় 4-5 লাখ টেকা লাগে। আব্দুল মালিক, জি। 5000 টাকা দিমু ইনশাআল্লাহ। মাশাআল্লাহ। আমার স্ত্রী এবং বোন অসুস্থ। আব্দুল মালিক ভাইয়ে 5000 টেকা দিবা, মাশাআল্লাহ। আপনার এই দানরে আল্লায় কবুল করুকা, সবে কউক্কা আমিন। আর আব্দুল মালিক ভাইয়ে যে 5000 টেকা দিবা, আপনে একটু তাইনর লাগি একটু দোয়া করুকা। আল্লাহর হুকুম, আল্লাহর দোয়া, আমি দোয়া করি আপনার লাগি, আপনারে আল্লায় বেহেস্ত নসিব করুক, আপনার মরা মুর্দা যেরা আছে এরারে বেহেস্ত নসিব করুক, আপনারে ও দুনিয়াত কামিয়াবি রাখুক, আল্লায় আপনারে বেশি করি রুজি রোজগার করাউক। জি, ধন্যবাদ চাচা। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা আমার যে চাচা আছইন কান্দাত বনো, মানে অসহায় তাইন রুগী, প্রায় সাত-আট জন ফ্যামিলি তাইনর ছেলে সন্তান এবং একজনর উপরে নির্ভরশীল তাইনর ই সারা ফ্যামিলি। তে ই ফ্যামিলি চালানির মতো আসলে তাইনর যে ছেলে, ছোট ছেলে, বেশি বয়স নায়, তাইন সিএনজি চালাইন, সিএনজি চালাইয়া রুজি করইন। তে ই টেকা দিয়া আপনারা নিজেও জানইন যে সিএনজি চালাইয়া কয় টেকা দেশো রুজি করা যায়, আপনারা সবে জানইন দেশ বিদেশো প্রবাসো যারা আছইন। ই টেকা দিয়া সংসার চালানি এবং ই যে চিকিৎসা করানি আসলে খুবই অসম্ভব তাইনর উপরে পড়ছে। এর দায় আমরা আপনারার মাধ্যমে, আমরা সিলেট টু চ্যানেলর মাধ্যমে আপনারার গেছে তুলিয়া ধরার আমরা চেষ্টা কররাম যে আসলে চাচা খুবই অসহায়। তো আপনারা কমেন্টর মাধ্যমে একটু প্লিজ জানাইবা যে কে কত দিতা পারবা, একটু যতটুকু পারইন আপনারা ওসিয়ত অনুযায়ী, 10 টেকাও বালা, 20 টেকাও বালা, 100 টেকা, 200 টেকা দিয়াও আপনারা সহযোগিতা করতা পারবা। আর ডিসক্রিপশন বক্সো যে নাম্বার দেখরা, একটা রুগীর নাম্বার, তো ই রুগীর নাম্বারে আপনারা যোগাযোগও করতা পারবা, ডাইরেক্ট কল দিলেও রুগীর লগে মাততা পারবা। তো আমরা, আমার কান্দাত এক ভাই আছইন, তাইনর রুগীর হয়তো আত্মীয় অইতে পারইন, তো আমরা জানার চেষ্টা করমু যে ই ভাইর গেছে নে। আসসালামু আলাইকুম ভাই, আপনার নাম কিতা আর রুগীর কিতা আপনে? বিসমিল্লাহির রহমান, আমার নাম মকসুদ মিয়া চৌধুরী লিপন। আমার গ্রামর চাচা সম্পর্কে, নাম উম্মর আলী। তা আসলে দীর্ঘদিন ধরে এই রোগে অসুস্থ অনেক। আমরা গ্রাম থেকে অনেক সাহায্য তুলছইন, আমরা দিছি, অনেক সময় চিকিৎসা করাইছইন। এখন হয়তো টেকা পয়সার দিক দিয়া, আর্থিক অবস্থা দিয়া পাররা না। তাই এই রোগে তানরে খুবই কষ্ট দের। এক সময় নিজে কাম কাজ করছইন, চলছইন, কেউর গেছে আত পাতা লাগছে না। এখন তাইন অসহায় অবস্থায় আত পাতাইরা। এই সিলেট টু লন্ডনরে সবাইরেও ধন্যবাদ জানাইরাম, আপনারা অনেক হেল্প দেখছি কররা, এখনো আপনারা করতে আছইন, আর একটু করবা এই অসহায় মানুষরে। এই যে আমরা হইদরপুর গ্রামর এই অসহায় মানুষ, চলার ক্ষমতা নাই, এর জন্য আপনারা সবার গেছে উনি হাত বাড়াইরা। আমরাও গ্রামর পক্ষ থাকি কইরাম, আপনারা সিলেট টু লন্ডন বয়স সবাইরে ধন্যবাদ জানাইয়া কইরাম, যে যেখান থাকি পারবা সবে সহযোগিতা করবা, একে অন্যরে কমেন্ট করিয়া, কমেন্টর মাধ্যমে। ওনার বিকাশ নম্বর আছে। ওনার ফ্যামিলিটাও অনেক বড় ফ্যামিলি, চলার খুবই কষ্টর। ওনার ফ্যামিলি একটা ছেলে সিএনজি চালাইতেছে, আর তেমন একটা কাজ কর্ম নাই। ফ্যামিলির সদস্য কতজন? প্রায় সাত-আট জন ফ্যামিলি, তানোর সাত-আট জন ফ্যামিলির মাধ্যমে। তো সংসারটা চলে মানে কয়জনের রুজির উপরে? একজনের রুজির উপরে। এই তার নাম মনে হয় মিজু, এই একজনের। বয়স কত হইব? বয়স 20 বছর। মাত্র 20 বছর। আচ্ছা, কিতা তাইন মানে রুজি করেন? এখন সিএনজি চালার আর কি, সিএনজি চালায়। জি, জি, ভিউয়ার্স, আপনারা জানতা পারছেন যে প্রায় 20 বছরের নিচে একজন তাইনর ছেলে আছইন, সিএনজি চালায়। আর সিএনজি চালাই আসলে এই সংসারটা এত সাত-আট জন ফ্যামিলি চালানিটা আসলে খুবই অসম্ভব এবং চিকিৎসা করানি তো খুবই অসম্ভব। আর প্রচুর টেকা চাচার লাগে, প্রায় 2-3 লাখ টেকা চাচায় কইছইন লাগে প্রায় আনুমানিক আর কি, ডাক্তারে কইছে। আর কেমো একটা দিছইন, আর মনে হয় পাঁচটা না কয়টা রইছে কেমো। তো ধন্যবাদ জানাইরাম আপনারে। আর সম্মানিত ভিউয়ার্স, আমরা সুমন ভাইরে কইমু একটু কন্টিনিউ করার লাগি। মাশাআল্লাহ, আমরা আসলে মহান মানুষ অকলর উদ্দেশ্যে বারবার আই যে বড় মনর অধিকারী মানুষ অকলে সহযোগিতা করইন। আমি একটা কমেন্ট দেখছি, আমার সাইদ ভাইয়ে নিছইন, আব্দুল মালিক ভাই, মাশাআল্লাহ, আল্লাহ ই ভাইর দানরে কবুল করুকা। ভাইয়ে 5000 টেকা দিয়া সহযোগিতা করবা। ই ভাইয়ে চাইছইন তাইনর ওয়াইফর এবং বইনর শরীর খারাপ। আল্লাহ ইলা বড় মনর মানুষ, তারা অন্য অসহায় মানুষর রোগ মুক্তির লাগিয়া টেকা দিরা। আল্লাহ তাইনর ওয়াইফর যে বেমার থাকউক না কেনে, আল্লাহ সুস্থতা দান করিয়া দেউকা। আর তানর বইনও অসুস্থ আছইন, আল্লাহ তাইনরে শিফা দান করউকা, তারারে রোগ থাকি মুক্ত রাখউকা। যে ইলা মানুষ যদি সুস্থ সবল থাকইন, তে অন্য গরিব অকলর আশা থাকে হেল্প করতা। আল্লাহ ই ভাইরে কবুল করউকা, আর ই ভাইর রুজির বরকত বাড়াইয়া দেউকা, ভাইর মনর আশা পূরণ করউকা। আমিন। মাশাআল্লাহ, আমরা আসলে আজান পড়ি গেছে, বাট স্টিল আমরা কন্টিনিউ করমু। আমরার নেক্সট কমেন্ট কইরা কইবায়নি যে কুনু মহান ভাই অথবা বইন আছইন যেনে সহযোগিতা করবা ই চাচারে। চাচা ক্যান্সার রোগে আক্রান্ত, ঐদরপুর গ্রামর দক্ষিণ কামালবাজার দক্ষিণ সুরমাত আমরা আছি। আর আপনারা সব সময়, সব সময় সহযোগিতা করইন। আর অত্র এলাকাত আরেকটা লাইভ করছি, অনেক খুশি অইয়া গেছি। আমরার কাম শুধু উপস্থাপনা করা। সিলেট টু লন্ডনর সম্মানিত ভিউয়ার্স অকল, দেশ দেশর বাইরে থাকি যেরা দেখরা, আপনারা আসলে একটা কথা আমি সব সময় কই, আপনারা বারবার সহযোগিতা করইন, আপনারা মহান উদার মনর উদাসী অকল, বারবার সহযোগিতা করইন, এর কারণে আমরা বারবার চেষ্টা করি কুনু না কুনু রুগীরে লইয়া আপনারার মাঝে আইতাম। সো আমরা এখন চাচিরে মাতাইমু, যেনে চাচার ওয়াইফ, তানর গেছ থাকি জানমু রুগী সম্পর্কে বিস্তারিত। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমি ধরমুনে। আপনে কইবা নি যেনে কতদিন ধরি তাইন রোগে আক্রান্ত? 2016 থাকি রোগে আক্রান্ত। প্রায় 6 বছর অই গেছে। জি। তো ই চাচায় যখন অসুস্থ আছলা না, তাইন কিলা আপনারে লালন পালন করছইন, তাইন কিতা করতা? মিস্ত্রি কাজ করছইন, করিয়া আমরার বাচ্চা কাচ্চারে পালছইন। রাজমিস্ত্রি কাজ করছইন, করিয়া সংসার চালাইছইন। তো এখন কো আপনারার ফ্যামিলি কিলা চলের? এখন কো আমার ছোট বাচ্চা, 20 বছরর বাচ্চারে রুজিত দিছি, কিতা করমু, অসহায় অবস্থায়, বাচ্চা ছাড়া তো আমরার আর রুজির উপায় নাই। অউ হিসাবে অউ বাচ্চারে দিছি রুজিত। সিএনজি ভাড়া চালায়, 500 টেকা সিএনজির ভাড়া দেয়, দিয়া যা পায় তা আমরার। আপনে ইখান রিয়েলাইজ কুনু সময় চিন্তা করছইন নি যেনে আপনার হাজব্যান্ড বিমানে আপনারার কিতা অইবো অবস্থা, তাইন তখন অসুস্থ? ইখান তো চিন্তা করছি, বাচ্চান তো ছোট ছোট, অউ হিসাবেউ চিন্তা কররামও, আর করছিও, এখন উপায় নাই, অউ হিসাবেউ তারার সাহায্য নিছি। বাঁচতে অইলে এলাকার মানষে, দুনিয়ার মানষে, যেরা বিত্তশালী মানুষ আছইন, তারা সহযোগিতা করতে অইবা। আসলে ই চাচি আসলে চাইরা যেনে তাইনর হাজব্যান্ড দুনিয়াত থাকতা, আর যার কারণে আপনারার গেছে আত পাতানি। সো আপনারা যার যার আত থাকিয়া সহযোগিতা করউক্কা, যে আপনারার যেরা অইসত আছে, গরিবর হক থাকে ধনীর ধনর উপরে। তো আপনারার অবস্থান থাকিয়া আমরারে কমেন্ট করিয়া কইবানি কে কত সহযোগিতা করবা। Comment. Thank you. আমি আসলে আরেকজন মুরব্বী চাচারে মাতাইমু। চাচা, একটুকটা কইবা নি যেনে ই রুগী সম্পর্কে, ই রুগীরে আপনে চিনইন নি? এই আমার ছোট ভাই, ছোট ভাই আপনার অউ আইজকু 6 বছর ধরি অউ বেমার অবস্থার উপরে, বুঝছইন নি? অউ পয়সার কারণে আপনার চিকিৎসা তাইন করতা পাররা না। এগু বাইচ্চায় আপনার আইজ 20 বছরর একটা সিএনজি চালায়, চালাইয়া কুনু মতনে জান রক্ষা তনু রক্ষা করের, বুঝছইন নি? অখন খুব পয়সার কারণে 2-2.5 লাখ টেকা লাগে আপনার, পয়সার কারণে তাইন পাররা না আপনার। অখনকু আপনারা দয়া করছইন, আর দয়া কররা, আপনারা দেখবা, আমার ছোট ভাই আপনার, বুঝছইন নি? Thank you চাচা। আসলে ধন্যবাদ দিরাম। আর কইবায় নি দেশ দেশর বাইরে যেরা Europe, Canada, Australia এবং লন্ডনর মতো দেশো আছইন, আপনারা আসলে একদিনর ম্যাকডোনাল্ডসর পয়সা, একদিনর কেএফসির পয়সা থাকিয়া, একদিন খরচ অল্প একটু কম করিয়া আমরার ই অসহায় চাচারে একটু সহযোগিতা যদি করইন, একটু সহযোগিতা করি যদি করইন, তাইলে ই চাচা বাঁচতা পারবা, সাতটা ফ্যামিলির জনক। সো আপনারার গেছে আকুল আবেদন কররাম ই চাচারে সহযোগিতা করার লাগিয়া। চাচা, আপনার কিতা খুব কষ্ট অয় নি যেনে রাইত কি বা? জি, তো মাতরাম যেনে, মাততে কষ্ট অর। আর জি, এর লাগি আপনারার গেছে আমি তো বারবার কইরাম, আপনারা আমি গুনাগারর বায় একটু দয়া করতা, আর আমারে আল্লায় আপনারার উসিলায় আমারে বাচ্চা কাচ্চার সামনে রাখতো। আচ্ছা, চাচা আসলে তাইনর যে অবস্থা মাততা পাররা না, সো আমি কইমু যেনে নেক্সট আরকবার তা নারায়ে তকবীর কইতাম, যেনে কুনু ভাইয়ে লাইভ দেখরা। আরকবার একটা কথা কইতাম চাইরাম, যত ভাইয়ে লাইভ দেখরা তারার গেছে আকুল আবেদন, জোর দাবি কররাম, আপনারা অর্থ দিয়া যদি সহযোগিতা করতা পারইন না, আমরার ই ভিডিওটা শেয়ার দেউকা। আপনার একটা শেয়ারর কারণে হয়তো আরো 1000 মানষে দেখবা, 10,000 মানষে দেখবা, 1 টেকা করি দিলেও 10,000 টেকা অইবো। আসলে আজানর কারণে আমরা একটু ব্রেক নিমু, 2টা মিনিট বাদে আমরা আবার কন্টিনিউ করমু। ভাই, মাতবার কাম নাই, লাইভ। أشهد أن لا إله إلا الله. আমরা আসলে আজানর কারণে মাততাম পাররাম না। তো যে দেশ দেশর বাইরে থাকি, যে যেখান থাকি আমরার ভিডিও দেখরা, শেয়ার দিয়া সহযোগিতা করবা। কুনু এক ভাইয়ে, কুনু এক বইনে হয়তো আমরারে সহযোগিতা করবা। মাশাআল্লাহ। কিতা নাম? মাশাআল্লাহ, আমার ইয়াসিন ভাইয়ে 500 টেকা দিয়া সহযোগিতা করবা। আল্লায় ই ভাইর দানরে কবুল করউকা, আল্লায় ভাইর রুজির বরকত বাড়াইয়া দেউকা, আল্লায় ই ভাইর রুজির বরকত বাড়াইয়া দেউকা। ইলা আরো উদার মনর উদাসী অকল আছইন, যেরা সহযোগিতা করতা চাইরা, আল্লাহ তারার ভিতরে সাহস জুগাইয়া দেউকা যে সামনে আসলে একটা মহান দিন আর, রমজান মাস আর, রহমতর মাস আর। আল্লাহ যত মানষে আশা করছইন রোজা রাখতা, আল্লাহ তারার নেক হায়াত দান করউকা, ই মুমিন মুসলমান অকলর নেক হায়াত দান করউকা। আল্লাহ যে যেখান থাকিয়া দেখরা, তারার মনর ভিতরে সাহস জুগাইয়া দেউকা। আমরা বারবার আসলে অসহায় মানুষ অকলর লাইভ লইয়াই, তারা সকলে সহযোগিতা করতা পারইন। আল্লাহ কুনু বিত্তশালী ভাই অকল, কুনু উদার মনর উদাসী ভাই অকল আমরার ই লাইভটা দেখউকা, দেখিয়া ই অসহায় ফ্যামিলির সামনে আইয়া দাঁড়াউকা। আমরার চাচি আসলে কানরা, তাইনর আসলে খুব কষ্ট লাগে। চাচি, দেশবাসীর উদ্দেশ্যে কিছু কইবা নি আপনে? আশা করি দেশবাসীর গেছে আমার সালাম ও দোয়া। আমি চাইছিলাম না আপনারার গেছে কইমু, অসহায় পড়ি আমার বাচ্চাগুন লই আমি আপনারার গেছে সাহায্য চাইরাম। আসলে একজন মানুষ কতখান অসহায় অইলে মানুষর দ্বার প্রান্তে গিয়া দাঁড়াইন, যেনে আমরারে সহযোগিতা করউকা। সো আসলে দেশ দেশর বাইরে যে যেখান থাকি দেখরা, আমরার ই বইনর কান্না গিয়া আপনারার গেছে যদি পৌঁছিয়া থাকে, তে আপনারা একটু সাড়া দেউকা, কে কিলা সহযোগিতা করবা, প্লিজ আমরারে কমেন্টর মাধ্যমে জানাউকা। আমরা আরো একবার তা খুশি অইয়া নারায়ে তাকবীর কইতাম, যেনে নেক্সট কুন ভাই আমরারে কত দিয়া সহযোগিতা করবা। চাচা, আপনার তো ওয়াইফে কান্দাকুটি কররা, আপনার গেছে মেহের জুমু, আপনার গেছে কিলা লাগের যেনে ইলা একটা সিচুয়েশনো আপনে কাম করছইন, এখন আপনে মানষর গেছে আত পাতাইরা, আপনার কিতা আমার খুব একটা লজ্জা লাগের, আমি যে অসহায় অইয়া যেনে আপনারার দরবারে যে আত পাতাইরাম। আগে কাম করছি, চলছে, অখন আমি অসহায় অইয়া আপনারার গেছে বারবার কর জুড়ে মিনাত জুড়াত কররাম, আপনারা আমার গুনাগাররে সাহায্য করতা। আমি মাততাম পারাম না গতিকে। মাশাআল্লাহ, চাচা। আপনারারে বুঝাইয়া কইতাম পারাম না। চাচার গেছে ই জানতাম পারমু নি যে বিকাশ নম্বর দেওয়া অইছে, ই বিকাশ নম্বর কিতা আপনার নি? ই বিকাশ নম্বর আমার, অ্যাকাউন্ট নম্বর তো আমার। ইগুত টেকা দিলে আপনে সরাসরি পাইবা? জি অয়, আমি সরাসরি পাইমু। মাশাআল্লাহ। তো আপনারা জানতা পারছইন, আমরা ভেরিফাই করছি যেনে চাচা অউ গ্রামর বাসিন্দা, স্থায়ী বাসিন্দা এবং বিকাশ নম্বর তানর, অ্যাকাউন্ট নম্বর তানর। সো আপনারা কুনু হয়রানির শিকার অইরা না, ডাইরেক্ট চাচারে সহযোগিতা কররা। সো আমি খাস করি, ভিডিওটা হয়তো পরে দেখবা, আমি হোয়াটসঅ্যাপও এবং আমি পার্সোনালও কিছু মানুষ অকলরে রাখছি, বিত্তশাল মানুষ অকল যেরা অলওয়েজ সহযোগিতা করইন। সো আমি তারার দৃষ্টি আকর্ষণ করমু যেনে নানি, ভাই, চাচা, খালা, মামা যে যেখান থাকি আছইন, যেনে আমি হোয়াটসঅ্যাপও শেয়ার দিরাম, আপনারা কমেন্ট করিয়া কইবা কে কিলা সহযোগিতা করবা, ই চাচারে কিলা সহযোগিতা করবা। আসলে আমরা অনেক ঘাটাঘাটি করিয়া দেখাশোনার পরে একজন সত্যিকার রুগী আপনারার মাঝে তুলিয়া ধরি। পিছনে একটাউ কারণ থাকে, আপনারা অলওয়েজ সহযোগিতা করইন। আর আল্লায় আপনারার ই সহযোগিতারে, আপনারার ই দানরে কবুল করতা। আমরা আসলে শত ব্যস্ততার মাঝে বারবার লইয়া আই অসহায় মানুষ অকলরে, যেনে আপনারা সহযোগিতা করইন। মাশাআল্লাহ, কইবা নি কমেন্ট করিয়া যেনে নেক্সট কেউ আমরারে কত দিয়া সহযোগিতা করবা। আসলে আপনারার একটা কমেন্টর আশায় সারা ফ্যামিলি এবং আমরা যেরা আছি সকলে বার চাইরাম। ও গলা টানি লাগবা। চেয়ার। তাইন থাকি যাউক্কা, চাচি, আপনে থাকি যাউক্কা। আপনে থাকি যাউক্কা। আমরা আসলে এক চাচারে মাতাইমু, চাচা, তো ই রুগী সম্পর্কে কইবা নি যেনে আপনে ই রুগীরে জানইন নি, কিলা চিনইন? আসসালামু আলাইকুম। সিলেট টু লন্ডনের মাধ্যমে আমি এই লাইভে আসার জন্য এই রোগীর, আমি প্রথমে সিলেট টু লন্ডনকে ধন্যবাদ জানাচ্ছি। আর এই রোগী আমাদের 10 নং কামারবাজার ইউনিয়ন হরিধরপুর গ্রামের দক্ষিণ সুরমার বাসিন্দা উম্মর আলী সাহেব। দীর্ঘ 5-6 বছর ধরে তিনি অসুস্থ। আরও দুইবার তাইন অপারেশন করাইছইন। অনেক টেকা পয়সা খরচ অইছে। আমাদের এলাকার কিছু কিছু মানুষ তানরে সাহায্য সহযোগিতা করিয়া এখনও যাইরা। আর এ পর্যায়ে তানর ফ্যামিলিত সাত থেকে আটজন মানুষ, রুজি রোজগার করার এর নাই। এক ভাতিজা আছে ছোট, মেজো, সিএনজি চালায়, তার রুজি দিয়া সংসার চলে না এবং এই টাকা পয়সা দিয়া তানরে যে চিকিৎসা করাইতা, ইগুর জনাই বড় ধরনের চিকিৎসা প্রায় 3 থেকে 4 লক্ষ টাকা লাগে। তে আমি অতটুকু বলতে চাইরাম যে আমাদের এলাকার বা যুক্তরাজ্য প্রবাসী আছইন, কানাডা, আমেরিকা বা ইউরোপের বিভিন্ন দেশে আছইন, আপনারা যদি একটু খরচ কম করিয়াও আমার এই ভাইরে একটু সহযোগিতা করইন, তে আমি আপনাদেরকে ধন্যবাদ মনে করমু। আর মনে করমু যে এ ভাইর প্রাণটা তাইন ফিরিয়া পাইবা। আমি এই বলিয়া আমি আমার এলাকার বা আমার সিলেটের সর্বস্তরের এই প্রবাসী ভাই যারা আছইন তাদেরকে বলরাম যে একটু সহযোগিতা করবা, এই বলিয়া আমার বক্তব্য শেষ করছি। আসসালামু আলাইকুম। মাশাআল্লাহ, আমি একটা কমেন্ট আসলে না পড়লে না অয়। আমার সুফিয়ান ভাইয়ে একটা কমেন্ট করছইন, "প্রিয় বাবাকে এই রোগের কারণে হারিয়েছি, যাদের সামর্থ্য আছে সাহায্য করেন প্লিজ।" আসলে সুফিয়ান ভাইর দুঃখ, আল্লায় তানর আব্বারে জান্নাতুল ফিরদাউস দান করউক্কা। আর্থিক অবস্থার কারণে তাইন চিকিৎসা দিতা পারছইন না। তো আমরা আর কুনু বাবা জানে চিকিৎসার অভাবে দুনিয়া থাকি দুনিয়া ছাড়িয়া যাইন না। অউ কারণে আকুল আবেদন, বিশেষ করি অত্র এলাকার যে ভাই বইন অকলে দেখরা, আমরার বিশ্বাস, বারবার কইছি যেনে মাত্র একটা লাইভ করছি, সেকেন্ড লাইভ আমি কামাল বাজার এলাকাত কররাম, যেনে ই লাইভর টেকা উঠতো নায়, ই বিশ্বাস লইয়া আইছি না। ই লাইভর টেকা ডেফিনেটলি উঠবো, আর আপনারা সহযোগিতা করবা, অউ প্রত্যাশা লইয়া আপনারার গেছে আইছি। যেনে ইলা কুনু ভাই বইন আছইন নি, কইবা যে ই চাচার সম্পূর্ণ দায়িত্ব গইচ্ছা নিবা, অথবা কিলা সহযোগিতা করতা পারবা, যার যতটুকু সামর্থ্য আছে আপনারা সহযোগিতা করবা। আর ই ভিডিওটা তো কন্টিনিউ চলবো, আপনারা যার চকুত পড়বো, আপনারার গেছে আকুল আবেদন, ভিডিও শেয়ার দিলে আপনার একটা শেয়ারর কারণে অন্য মানষে সহযোগিতা করতা পারইন। আর আপনার শেয়ারটাও সদগায়ে জারিয়া অইবা, আল্লায় কবুল করবা, আমিন। তো আমরা আসলে আরো ভাইরে মাতাইমু, ভাই, ই রুগী সম্পর্কে একটু কইবা নি, যেন আপনে তাইনর সম্পর্কে কিতা জানইন? আসসালামু আলাইকুম, সিলেট to London channel. আমি রুগীর এক আত্মীয় সম্পর্ক, বুঝছইন নি। রুগী অত্যন্ত খুব ভালা মানুষ। আর আমার বাড়ি কিন্তু ইখানো নায়, আমার বাড়ি বিশ্বনাথ এলাকাত, ছোট কুরমা গ্রাম। আমি মনে করো ব্যবসা করি কামাল বাজার, চলার ক্ষেত্রে গিয়া রুগীরে ব্যক্তিগতভাবে চিনি জানি, বা আমার একটু আত্মীয় সম্পর্ক অইছইন, নানা সম্পর্ক। যাই হোক, রোগীর অবস্থা সবসময় বুঝইন, রোগী আমার কান্দাত যাইন, বইন, মাতাই, আসয় বিষয় সব কিছু বুঝি, বুঝিয়া শুনিয়া বুঝইন রোগীর অবস্থার উপরে দেখিয়া যে সময় দেখলাম রোগীর অবস্থা খুব খুব খারাপ, তখন গিয়া হয়তো বুঝইন আমি চেষ্টা করছি বুঝইন, হয়তো আমার ভাগনা দুলাল মিয়ার অ্যাডমিন সাহেবর সহযোগিতা নিয়া আর 10 নং কামালবাজার ইউনিয়নর নবগঠিত ইউনিয়নর চেয়ারম্যান সাহেব সহযোগিতা নিয়া বুঝইন আমরা বাড়িত আইছি। তে আমি চাইরাম আর কি বুঝইন, আপনারা বুঝইন দেশ বা বিদেশে অবস্থানরত বুঝইন প্রবাসী ভাই বোনেরা বুঝইন আমার নানার দিকে একটা সহযোগিতা করতা। আর আমিও সহযোগিতা বুঝইন যতটুকু পারমু বুঝইন ইনশাল্লাহ বুঝইন আপনারা দোয়া করবা, করিয়া যাইমু। ওকে, আসসালামু আলাইকুম। মাশাআল্লাহ, ভাইয়ে অত সুন্দর করি মাতার লাগিয়া, মাশাআল্লাহ, নারায়ে তাকবীর। আমরার আব্দুল হক ভাইয়ে 2000 টেকা দিয়া সহযোগিতা করবা। বিকাশ নম্বর দাও, বিকাশ নম্বর দেওয়া আছে ভাই। ভাইর রুজির বরকত আল্লায় বাড়াইয়া দেউকা, ভাইর মনর আশারে আল্লায় পূরণ করিয়া দেউকা। যদি ভাইর আব্বা আম্মা দুনিয়াত থাকইন, তারারে নেক হায়াত দান করউকা, আর যদি দুনিয়াত থাকইন না, তারারে জান্নাতুল ফেরদাউস দান করউকা। ভাইয়ে কুন আশা লইয়া সহযোগিতা করছইন, ই ভাইর মনর আশারে আল্লাহ তুমি পূরণ করো। আল্লাহ, আমরা যত ভাই আইছি চাচারে সহযোগিতা করতাম, আমরারে সদগায়ে জারিয়া হিসাবে কবুল করো। আল্লাহ, আমরা সকলর মনর আশারে পূরণ করো। আর যে ভাইয়াইন্তে দেখরা, তারার ভিতরে সাহস জুগাইয়া দেও যে ই চাচারে একটু একটু করিও সহযোগিতা করার লাগিয়া। আমি আসলে বেশ কমেন্ট দেখরাম, চৌধুরী মেডি plus, thank you, আমরার ভিডিও শেয়ার করার লাগিয়া। আর আমরার ভিডিও শেয়ার করউকা, আরও যে যেখান থাকি দেখরা ভিডিওটা, আইকনো, আইকা, ভিডিওটা শেয়ার করউকা, শেয়ার করিয়া অন্য মানুষরে সহযোগিতা করাইয়া দেওয়ার লাগিয়া আপনারার সহযোগিতা আমরা চাইরাম। সো নেক্সট কইবা নি কুন বইন, কুন মায়ার ভাই, কুন মায়ার বইন, কে কিলা সহযোগিতা করবা। আমরা আসলে রুগীর ছেলেরে মাতাইমু। ধন্যবাদ চ্যানেলকে, thank you Sufian ভাই। আমরারে ধন্যবাদ দেওয়া লাগতো নায়, এর বাদে আপনার ধন্যবাদরে আমরা সাদরে গ্রহণ কররাম। আপনারার গেছে আকুল আবেদন, আমরার ই ভিডিওটা শেয়ার দিয়া আমরার ই অসহায় চাচারে সহযোগিতা করার লাগিয়া অনুরোধ থাকবো। সো আমি তানর ছেলেরে মাতাইরাম, আর এই পর্যন্ত যেরা দান করছইন, তারার উদ্দেশ্যে কিছু কইবা নি? তারার মনর আশাটা আল্লায় পূরণ করতা। আল্লায় পুরাইতা আপনারার আশা, যে বা যেরা দিরা বা দিবা, আপনারারও যে যে নিয়তে দিবা, আল্লায় আপনারার নিয়তরে পুরা করতো। আমি গুনাগারও দোয়া করমু, আপনারার গেছে আশাবাদী। মাশাআল্লাহ, আমার আব্দুল হক ভাইর ই 2000 টেকা, তাইন তাইনর রুজির ই, তাইন কুন দেশ থাকি কইরা আমি জানি না। আমি দিব 2000 টেকা। আল্লাহ, ই ভাইর রুজির বরকতরে বাড়াইয়া দেও। ইলা দানশীল মানুষর রুজির বরকত যদি আল্লাহ আপনে বাড়াইয়া দেইন, তে অসহায় মানুষ অকলর পাওয়ার আশা থাকবো। ই ভাই অকলর রুজির বরকত বাড়াইয়া দেউকা। আল্লাহ তারারে সব সময় সুস্থ রাখউকা। যত ভাই অকলে কন্টিনিউ আসলে সহযোগিতা করিয়া যাইরা। আমি আসলে তানর ছেলের লগে মাতমু। আপনার নামটা কিতা একটু কইবা নি? মিজানুর রহমান মিজু। আপনে কিতা করইন? জি, বর্তমানে আমি গাড়ি চালাইরাম ভাই, সিএনজি। জি, তে আপনে যেনে আপনার আব্বার চিকিৎসা তো করাইতা পাররা না, আপনার ফ্যামিলি বড়। জি। আপনার কিলা লাগের যেনে ই অবস্থানে আপনে আমার ভাই খুব খারাপ লাগের, আর টেকার অভাবে আমার আব্বার ডাক্তারি করাইতে পাররাম না, বা যতটুকু পারছি করাইছি, এখন আর আমি পাররাম না। আমি ফ্যামিলির সবার বড়। জি, তো আপনে এর আগে কিতা করতা? আপনার আব্বায় যেবলা কাম করতা, আপনারারে সুস্থভাবে সকলরে খানি কাপড় সবটা দিছইন? জি। মোটরসাইকেলর আগে কাজ করতাম, মোটরসাইকেলর ওয়ার্কশপো। মানে আপনার আব্বায় আপনারারে ঠিক মতো লালন পালন করছইন নি, যেহেতু কাম করতা? জি, আলহামদুলিল্লাহ করছইন। তো আসলে যে বাপে ঠিক মতো লালন পালন করছইন, তারা খুশি। আজকে অউ বাপর ই অসহায় অবস্থা। আজকে যদি তানর আব্বা দুনিয়া ছাড়িয়া যাইন, এটা কি তারার যে কষ্ট, তারা শিয়ান করছইন, তারা কিচ্ছু করতা পাররা না। এর লাগি আসলে ক্যামেরার সামনে, দেশবাসীর সামনে এত কঠিন অবস্থা অওয়ার পরে মানুষ ক্যামেরার সামনে আইন যে আল্লাহর ওয়াস্তে নেওয়ার প্রয়োজন অইযায়। সো আমরা আসলে যারার ক্ষমতা আছে, তারারে রিকোয়েস্ট করমু, যে যতটুকু পারইন, 10 পন, 5 পন, 1 ডলার, 1 ইউরো, 2 ইউরো, দেশ থাকি যে যতটুকু পারইন, রিকোয়েস্ট করমু সহযোগিতা করার লাগিয়া। নেক্সট কে এক মহান ভাই আছো, যেনে আমরা নেক্সট কমেন্টটা পড়তাম, আপনে কত দিয়া সহযোগিতা করবা। চাচা, আপনে দেশবাসীর উদ্দেশ্যে কিছু কউক্কা, আমি ক্যামেরা আমার সাইড ভাইরে টেক ওভার করমু। কউক্কা, আমার সহযোগিতা করবা। ধরে রাখো। সাইড ভাই। দেশবাসীর গেছে আমার সালাম। আপনারা আমারে, আমি গুনাগাররে যতটুক, যে যতটুক পারইন অতটুক সাহায্য করউক্কা। আমি করজোড়ে মিনতি কররাম আপনারারে। আমি চিকিৎসা খান করাইতাম পারাম না, করাইয়া বাচ্চা কাচ্চার সামনে। আল্লায় আমি গুনাগাররে রাখতো আপনারার উসিল্লায়, আর আল্লায় বাঁচাইয়া রাখতা। আপনারা যে যতটুক পারইন ততটুক সাহায্য করবা, আর আমি গুনাগারে আপনারার লাগি দোয়া করমু, খাস করি দোয়া করমু আপনারার লাগি, আর আপনারাও আমারে গুনাগাররে খাস দিলে মায়া মহব্বত করতা আল্লার হুকুম অয় যদি। আর আপনারার উসিল্লায় আমি আমার বেমার খান থাকি মুক্ত অইতাম, চিকিৎসা খান করাইয়া ঘরে দুয়ারে আইতাম। আল্লার হুকুম থাকে, আল্লার হুকুমে আপনারা সাহায্য খান করবা আমি গুনাগাররে। আর ইনো মাঝে যে মোবাইলর যে বিকাশ নম্বর আছে বা অ্যাকাউন্ট নম্বর আছে, ইগুলা আমার আছে, ইনো অন্য কুনু মানষর নায়, সরাসরি আমার আছে। আপনারা চাইলে আমার লগে আলাপও করতা পারবা, কুনু সমস্যা নাই। যদি আলাপ করইন তে আমি গুনাগার খুশি অইমু যে আমার খবর লইরা দেশবাসী ভাই অকল। আছলা গতিকে ভাইয়ে, চাচায়, বাপ, যেরা বাপে, আপনারা দোয়া করবা আমি গুনাগারর লাগি। আল্লায় আমারে বাচ্চা কাচ্চার সামনে আল্লায় ভালা বজায় রাখতো আপনারার উসিল্লায়। আর যে যতটুক পারইন আপনারা আমি গুনাগাররে সাহায্য করবা। ওকে, ধন্যবাদ চাচা। সম্মানিত ভিউয়ার্স, আপনারার লগে আমরা চ্যানেলর মাধ্যমে আপনারার গেছে তুলিয়া ধরলাম যে একজন ক্যান্সার রুগী, আপনারা দেখতা পাররা তাইনর গলার অবস্থা খুবই খারাপ। তো আপনারা যে যেলা পারইন সাহায্য করউক্কা। তো আমরা আসলে সিরিয়াসলি একজন রুগী, আর দেখিয়া আমরা ই রুগীর লাইভটা করলাম। তো আপনারা অবশ্যই কন্টিনিউ যেরা আছইন, দেশ বিদেশো প্রবাসো যেরা আছইন, সামান্য পরিমাণ অইলেও আপনারা 10 টেকা দিয়াও সাহায্য করতা পারবা, 100 টেকা দিয়াও সাহায্য করতা পারবা, আপনারা দান করতা পারবা ই চাচারে। চাচার অবস্থা আসলে খুব খারাপ, আপনারা দেখতা পাররা, এবং তাইন মাততা পাররা না, তাইন আসলে মাত টানিয়া আনতা পাররা না। তো আমরা তাইনর একজন আরক ভাইর লগে মাতার চেষ্টা করমু। তো তাইন কামাল বাজার ইউনিয়নর তাইন চেয়ারম্যান পদপ্রার্থী, তো তাইনর সাথে মাতার চেষ্টা করমু যে ই রুগী সম্পর্কে তাইন বিস্তারিত কইতা। ধন্যবাদ আমার সাইদ ভাই প্লাস সুমন ভাইরে, যারার মাধ্যমে আমরা লাইভ সম্প্রচারর বা আমরা দেশ বিদেশ থাকি তারাও দেখতাম পারাম। তো বিশেষ করি আমি ওটাও কইমু, যারা লাইভ দেখরা বা প্রবাসী যারা আছইন, অনেক সময় ধরি লাইভ চলের, আপনারা দেখছইন বা হুনছইন, আমি ওটাও কইমু, মানুষ অসুস্থ অইয়া হারলে আসলে মানুষ অসহায় অইযায়, আপনারা সবে জানইন। তো ই অসহায় দাঁড়াইলে গিয়া ইটা সহি হাদিসও আল্লায় যেহেতু আমরারে মাফ করি দেইন, আর আল্লায় আমরারে মাফ করতা, আর আপনারাও যেহেতু সহযোগিতা করতা, ই যে রুগী, রুগী সম্বন্ধে অনেক কিছু জানছইন, আর রুগী অত্যন্ত খুব সরল সোজা মানুষ আছলা, হারা জীবন তাইন কাম করিয়া বাইচ্চাইন পাইলছইন। একটা ফ্যামিলিত সাত আটজন মানুষ, এখন একটা বাইচ্চায় সিএনজি চালাইয়া আসলে কিলা চালাইবো, ফ্যামিলিটা চালাইবো কিলা, আর ডাক্তারি অইবো কিলা, ইটা তো আপনারার একটা ধারণা আছে। তো আমি ওটাও কইমু, সবরে যারা সহযোগিতা করছইন, যারা লাইভ দেখরা, সবে সহযোগিতা করতা। আর আমি বিশেষ করি সবাইরে আমার 10 নম্বর কামালবাজার ইউনিয়নর পক্ষ থাকি আমি আপনারা প্রবাসী ভাইদের প্রতি ধন্যবাদ জানাইরাম এবং মহান আল্লাহ তাআলার গেছে সবসময় আমরা দোয়া করি যে প্রবাসে যারা এই করোনা ভাইরাস সহ বিভিন্ন সময় অসুস্থতা ভোগ করে, আল্লায় যেন সুস্থ করেন। সকলকে ধন্যবাদ। আসসালামু আলাইকুম। মাশাআল্লাহ, এই পর্যন্ত যে মায়ার ভাই অকল, বইনান অকলে সহযোগিতা করছইন, আল্লায় এরার দানরে কবুল করউক্কা, আল্লায় এরারে দুনিয়ার জমিনো উচ্চ পর্যায়ে উচ্চ মর্যাদা রাখউক্কা। আমরা আসলে দেখরাম আমরার বেশ পরিচিত বেশ ভাই অকলে, বইনান অকলে আমরার লাইভ দেখরা, ওয়াচিং কররা, সো তারার গেছে আকুল আবেদন, আমরার ই ভিডিওটা শেয়ার দিয়া সহযোগিতা করবা, যে ই অসহায় চাচারে কেউ না কেউ আইয়া সহযোগিতা করবা, কেউ না কেউ দাঁড়াইবা সহযোগিতার লাগিয়া। সো আমি আসলে লাইভ বেশি দীর্ঘায়িত করতাম না, সন্ধ্যার টাইমও গড়াইয়া আইয়র। আর আমরার অউ আশা, অউ বিশ্বাস, অউ প্রত্যাশায় লাইভ কররাম যে আপনারা কন্টিনিউ সহযোগিতা করবা। আমরা আসলে লাইভ থাকি বিদায় নিমুগি। আর দেশ দেশর বাইরে যে যেখান থাকিয়া যেরা দেখরা, আপনারা ই লাইভটা কন্টিনিউ চলবো। আমিও আমার পার্সোনাল আইডি থাকি শেয়ার দিমু, লিংক দিমু, আপনারা যার যার অবস্থান থাকিয়া ই চাচারে সহযোগিতা করবা। চাচা, দেশবাসীর উদ্দেশ্যে কিছু কইবা নি? যেনে আমরা তো লাইভ শেষ করিলাম, আপনারা ভিডিও দেখিয়া সহযোগিতা করবা। আমি ধরছি, আপনে কইলেন। আপনারা হকলে আমি গুনাগারর লাগি দোয়া করবা, আর আমিও আপনারার লাগি দোয়া করমু। আর যে যতটুক পারইন আমি গুনাগাররে সাহায্য করবা। আপনারার যার যত সামর্থ্য আছে দিয়া সাহায্য করবা আমি গুনাগাররে। আপনারার দোয়ায় আল্লায় আমারে সুস্থ রাখতো, বাচ্চা কাচ্চার সামনে রাখতো, এই বলিয়া আমার শেষ করলাম। আসসালামু আলাইকুম। মাশাআল্লাহ। আমার রেজাউল ভাইয়ে কইছইন, বিকাশ নম্বর দেওয়া যাইবো নি জানাইও। বিকাশ নম্বরটা আসলে পিন আপ করা আছে ভাইয়া। আপনে কিলা সহযোগিতা করবা, যদি লাইভর শেষ মুহূর্তে কইতা, তে আপনার কমেন্টটা পড়ি আমরা লাইভটা শেষ করিলাম অনে। প্লিজ আপনার কমেন্টর অপেক্ষা করমু। আর আসলে দেশ দেশর বাইরে থাকি যে ভাই অকলে, যে বইন অকলে দেখরা, যেনে যার যার ক্ষমতা অনুযায়ী আপনারা সহযোগিতা করউক্কা। একটা বিশ্বাস, একটা আশা লইয়া ই দক্ষিণ সুরমা কামালবাজার এলাকাত আইছি, যেনে একটা বিশ্বাস লইয়া, একটা আশা লইয়া যে আপনারা অলওয়েজ সব সময় আপনারা সহযোগিতা করইন। আমরা বিগত আরো একটা লাইভ করছি, কামালবাজারর সাইডেদি আরো এক চাচার লাইভ করছি, সব সময় এটা বিকাশ নম্বর। জি অয় ভাই, রেজাউল ভাই, বিকাশ নম্বর দেওয়া আছে, আপনে কইবা নি, আপনে আমরারে কিলা সহযোগিতা করবা? মাশাআল্লাহ, মাশাআল্লাহ, ই ভাই আল্লায় সাহস জুগাইয়া দিছইন, যত ভাই অকলে লাইভ দেখরা, তারার মনর ভিতরে উৎসাহ বাড়াইয়া দেও। আজকে 1 টেকার বিনিময়ে 70 টেকা আল্লায় দিরা। আল্লায়, আমরা দুনিয়ার মানষরে যদি সহযোগিতা করি, আল্লায় আমরারে সহযোগিতা করইন। আপনে মাতিলাউক্কা। স্পিকার। হ্যালো, আসসালামু আলাইকুম। হ্যালো। মাশাআল্লাহ ভাই, আপনে কই থাকি কইরা, কুন জাগা থাকি কইরা, একটু তা কইবা নি? মাশাআল্লাহ ভাই, আপনে আমরারে কিলা সহযোগিতা করবা, একটু তা কইবা নি ভাইয়া? আপনার নামটা কিতা? জি অয়। জি অয়, জি অয়, জি অয়। জি অয়। জি অয়, এখনকু লাইভ দেখাইরা, মাশাআল্লাহ। আপনে কিলা সহযোগিতা করবা, আমরারে কইবা নি ভাইয়া? বিকাশ নম্বর, অ্যাকাউন্ট নম্বর আছে। মাশাআল্লাহ ভাই, আল্লায় ভাইর দানরে কবুল করউক্কা। ভাইয়ে সহযোগিতা করবা, তানর সাধ্য অনুযায়ী। আমরা চেয়ারম্যান সাবর পরিচিত মানুষ, আল্লায় ভাইর দানরে কবুল করউক্কা। মাশাআল্লাহ, আল্লায় ই ভাইর মনর মাঝে আশা জুগাইয়া দেউক্কা, মনর মাঝে সাহস জুগাইয়া দেউক্কা, যেনে আমরা ই চাচার বড় অঙ্কে হেল্প করতা পারইন। মাশাআল্লাহ, আল্লায় ই ভাইর রুজির বরকত বাড়াইয়া দেউক্কা। ভাই, বিকাশ নাম্বারটা দেওয়া আছে। মাশাআল্লাহ, আপনার দানরে আল্লায় কবুল করতা। আমরা আসলে আর লাইভরে দীর্ঘায়িত করতাম নায়। তো একটা আশা, একটা বিশ্বাস লইয়া আপনারার গেছ থাকি বিদায় নিমু যে ই লাইভটা কন্টিনিউ শেয়ার দিবা, কেউ না কেউ দয়াবান ব্যক্তি আইয়া আমরার ই চাচারে সহযোগিতা করবা। মাশাআল্লাহ। সো আমরা লাইভ থাকি বিদায় নিরাঙ্গি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।